안녕하세요. 반갑습니다. 여러분들 어프로치 잘 되십니까? 오늘은 어프로치 비밀 병기인 웨퍼 포장하고 있습니다. 제키의 골프 지금 국내외적으로 정세가 많이 좀 안 좋고 이런 상황인데 사무실에서 제가 조용하게 저도 웨퍼를 포장하고 있는데, 이 웨퍼는 4가지 웨지와 그 다음에 여러분들이 잘 아시는 취퍼, 5가지 클럽을 하나로 믹스해서 만든 클럽으로 보시면 됩니다. 먼저 웨퍼의 5가지 기능을 간단히 말씀을 드리면은, 첫 번째 일반적인 피칭 웨지 기능이 있고, 두 번째는 샌드위치 기능, 벙커에서 쓰는 샌드위치, 세 번째는 일반인 어프로치 기능, 네 번째는 한 60도, 62도 되는 로브샷이죠. 로브 웨지 기능이 있습니다. 또 하나 마지막으로 그린 주변이나 레이프런에서 가장 정확하게 어프로치를 구현할 수 있는 치퍼 기능도 같이 포함이 되어 있습니다. 이게 네, 아무튼 어프로치가 조금 약하신 분들, 그리고 필드에서 조금 고생을 하시는 분들은 이 웨퍼를 가지고 한번 사용을 해 보셔도 많은 도움이 될 겁니다. 보시면은 골프 칠 때 보면은 상대방이 치는 이 골프 연장, 골프 무기, 골프 클럽, 상대방이 잘 치면은 그거를 가지고 또 좀 뭐라고 하시는 분들도 많고, 근데 아무리 좋은 클럽을 가지고 쳤을 때 상대방이 그거를 가지고 못 쳤을 때, 그런 경우에는 또 별 소리를 안 하시더라고요. 아무튼 골프는 자기와의 싸움이고 자기와의 시합이기 때문에 이 웨퍼를 가지고 라운딩에서 즐겁고 재미있게 라운딩을 하시면은 그게 아마 베스트가 되지 않을까 생각을 합니다. 예. 웨퍼는 그리고 거리를 많이 내는 클럽이 아니고 기본적으로 100야드, 한 90m 반경 안에서 정확하게 볼을 어프로치 할 수 있는 그런 기능을 가진 클럽입니다. 그리고 이 웨퍼는 어프로치를 할 때 이게 왜 가장 정확하게 되냐면은, 그 이유는 클럽 샤프트와 헤드의 구조 때문입니다. 그래서 샷을 할 경우에 생크, 슬라이스, 그리고 훅 이런 부분이 전혀 없이 정확한 직진성으로 볼에 최대한 붙일 수가 있습니다. 네, 그리고 이 웨퍼는 미국에서 개발이 된 클럽인데, 상세한 설명에 대해서는 요 마지막 부분에 제가 내용을 링크를 해서 해 놓을 테니까 그 내용을 한번 보시면은 많은 도움이 되실 겁니다.